미션을 절대 못 찾지 연출했던 거예요? 연출하려고 한 게 아니라 이거 누구 미션 아니에요? 응 난 누구 미션 같지 왜? 난 누구 미션 같을까? 응 유전이라고? 연출팀 거 같아요 아 네 형 거 말해 줘요 내가 더 줄게 너는? 나도 내 거 말해 줄 테니까 난 좀 더 하셔요 나 커피 형 커피예요? 빨리 가져와 뭐야 내 거 뭐야 저기 누워서 일어나지 말게 아니 그렇게 쉽다고? 너 이거 안 시켰어? 왜? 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 무슨 노래지 그거? 아이돌인데요 아 그래? 이게 거기서 많이 들어봤네 했다 houses 아 이어 아이 아 이거 제 초장국도 기 기중이게 들어가야 돼 오 샤이 Ash Ash 한참 2주 형이 수주 3초 안 지나지면 밥은 손맛이지. 4월 상경한 날짜가 2011년인데 4월 2011년 6월 4일에 같이 왔죠? 거기 제가 9월에 왔죠. 아, 불편해. 누워도 되는데? 잡아 봐야 말을 안 할 수 있을까? 과연 말을 안 할 수 있을까? 과연 당신이 말을 안 할 수 있을까? 과연 당신이 말을 안 할 수 있을까? 말을 안 할 수 있을까? 형, 한 개 더. 이렇게 다들 각자 미션 할 거면 미션은 왜 하는 거예요? 왜요? 유튜브는 욕해도 되나? 유튜브는 욕해도 되나? 아... 아, 온도! 아, 온도! 안 해! 아, 온도! 아, 온도! 아, 온도! 야, 온도! 하지마! 하지마! 조금만, 사샤! 조금만! 이리로 와라 이게 문 난다 야 내 도우미는 어딨냐고 내가 와 근데 도우미는 어딨어? 내가 안 했어 내가 안 했어 와홍 wellbeing 10 hundreds 이거 진짜 안 보이는데 여기 있다 저기 있다 저기 있어 저기 있어 nothing 저기 있어 저기 있어 빨리. 즈 terror 어디인데 어딘데? 여기! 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 여기 있어! 야! 호! 야호야호야야호 저 폰 깨져가지고 테이프 붙이고... 여기까지 은경 점원 전경할 거야 탈골다 자라! 탈골다 자라! 하하하하 탈골다 자라! 여러분 지금 월드스타이시잖아요 아휴... 왜요? 왜요? 하하하하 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 아... 보통 좀 숙여야 할 것 같은데요 하하하하 멋지네요 하하하하 하하하하 김태형이 보고 있나? 하하하하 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 오버하지 말자 네 저는 세수할 때 귀찮아서 손으로 이렇게 하는 게 귀찮아서 수도꼭지에 이렇게 멀고 갔다 돼 하하하하 아... 진짜... 저는 한 가지를 묶었습니다 오늘 빨리... 아우미드와 함께 공연하고 싶고 평생 행복하게 살다가 아름답게 마무리하고 싶습니다 하... 비석에 적힌 말같아 하하하하 으하 하하하하 유치한 아아... 아아아... 여러분 한 주 동안 너무 고생 많았고 남은 주말 즐겁게 보내세요 아미 여러분들 사랑해요 식사 안하신 분은 밥 맛있게 먹고 주무시는 분들은 잘 자요 그러면 저도 이만 안녕 안녕 안녕하세요 하이 오미와 호비 세로라는 새가 오 오 오 오 제 아미가 엘사 같다고요? 엘사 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 에어어어어어어어 아아아아아아아아아아아아앙 여덟살 우리딸성 씨다 하하하하 흠 저 밖에서 바이브레이션 보니까 정릉 아 응 쿠키 오 JK um Up 불 붙여봐라 불 붙여봐라 발 뜨거? 뜨거질러 하고 있어 아 뜨거 생일 축하합니다 사랑하는 김성진 생일 축하합니다 shutdown 짠 아이구 귀엽다 아이구 귀엽다 진신이 마주에도 튀기 potatoes 에에에에에에에에에에에에에에에엥 캐릭터가 혹시 어떻게? 의사에서의 때문이다 의사.. 약간 약간 파악 사과도 돼? 여러분 제가 한 번 정도... 한 번 정도 제가 퇴일 안 사과 봤을 때 한 번에 가쥬? 이거 아니다? 이거 들을 수 있겠다 저랑은 이거 할 수 있을 것 같다 라는 일들은 이제 어떤 싸인은 이제 막 뭐 하루 전에 듣는다는 정도가 어떤 게 있는 건가 있는데 내 영역으로 떠나는데 저 저 저 그도스러운 봄이 오게 아 울려 됐어 착해 안녕